不定期来的，因为航空公司出的小的那个有吗？ये भाई तो YouTube कर दे यार मोरों पीछे मार दिया है नीचे मार पीछे ऐसा हाथ समझ लियो क्या करने हो वो YouTubers लोग बहुत बड़ों बड़ों अकुले जाने और आज यार देखिए मैं कुछ तुम्हें YouTube पे ढोका भाई दिया नहीं जाने कुछ है मैं कुछ नाम लो की बोली कैसे घूम पाए ब्रिगेड नाम कुसुमुती पाकिस्तान हो मतलब नाम तो कुसुमुती थे क्यों पाए मुझे भाव नाम तो की थी क्या भाव नाम तो कैसे नहीं मोरम दीपा আৰু যোৱা বছৰ বিহু হিলিছিলে এবাৰ হিলিব নে হিলিব এফালে আমাৰ কষ্টপ ভাই তই ফালে বহিলো মই পটাপট গাড়ীত বহিলো মোৰ নামটো কবাত আছে নে কিব নিমন্ত্রিত অতিথি সকলক বিচাৰি চাওকচোন পাইবা আহিছিলো মানে কবাত মোৰ নামটো আছে নেকি সাবলে কিন্তু দায়িত্বটো দি দিলে এবো কিবা নাম পঞ্জীয়ন কৰিবৰ বাবে মো কৰি আৰু লগতে হৰু বিহুতে ফাইনেলি পানীপুৰি এফালে বিহু চলি আছে এফালে পানীপুৰি চলিব লাগিব আজিকালি ডেকাই নকয় সঁচা কথা দুজনীকে ভালে পায় বুলিহে গালি টিকাই নহাঁহিবা মিছি যৌৱন গলে পাবলৈ নাই আৰু এইফালৰ পৰা আহিব দিয়া বাৰু অতি মৰমৰ কণ্ঠশিল্পী য়হ গুলি ৱেলকাম ভিগুডা থ্যাংক ইউ ভাবিবাই
Singing on the DJ, Toda na di, Toda nubia, Yopia, Toya.